헐? 들어가 볼래? 들어가봐. 작지? 이게 예전에 쓰던 거 급하게 사가지고 중고로 그냥 샀거든요. 그래서 여기 막 다 잘려져 있고 그래서 오래돼가지고 새로 샀어요. 삼성 비스포크 딱 1인용으로 쓰기 좋은 것 같아가지고. 오잉? 색상은 화이트인데 약간 좀 베이지처럼 보이네요. 딱 마음에 들어요. 그래. 시카야. 거 가서 뭐 할 건데 너가. 아이고. 아이고. 어머. 진짜. 너무 작지? 아닌가? 알았어. 더 힘든 것 같은데.
켰다. 켰다 어떻게? 뭔데 이거? 아직. 아이고 그랬어. 켰다. 끝. 쉽게 입냄새 나겠는데? 정말 반짝거리네. 뭘 그렇게 째려봐? 너네 뭐하냐? 또. 시카야, 비킬 생각 없을까? 내가 이거 박스를 치워야 되거든. 비킬 생각이 없어? 시카야. 거기 있는 이유가 뭐냐? 응, 비켜줄래? 안녕하세요. 반갑습니다. 잘 왔습니다. 안녕하세요. 시카야, 근데 뭘 보냐 너?